السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس أن تحكموا بالعدل إن الله نعما يعظكم به إن الله كان سميعا بصيرا. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم، فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر، ذلك خير وأحسن تأويلا. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މި ދައުލަތުގެ ވަޒީރުންގެ ގޮތުގަ ބުރަ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ލޭފަވެތި ވަޒީރުން، ތުޅާދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އޮނަރަބަލް ޢަބްދުލް ޙަންނާން އަބޫބަކުރު، ރައީސްގެ އަރިހުގަ މިދަތުރުގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ އާނަންދަ ޢިއްޒަތްތެރިން، ތުޅާދޫގެ އިސް ރަށްވެހިންނާ ކައުންސިލްގެ ޢިއްޒަތްތެރި މެމްބަރުން، މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ތުޅާދޫގެ ލޮބުވެތި ރައްޔިތު އަޚުންނާ އުޚްތުން، އަދި ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އިސްލާމް ދީނުގެ އެންމެ ރިވެތި ސަލާމުން ސަލާމް ދަންނަވަން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުރިއަށް މިދަނީ ރައްޔިތުންގެ ހާލު ގާތުން ބައްލަވާލެއްވުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މި ގައުމުގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ޒިޔާރަތްޕުޅުގެ ތެރެއިން، ހާއްސަކޮށް ބާ އަތޮޅަށް ކުރައްވާ ދަތުރުފުޅުގަ އަޅުގަނޑުމެން މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ ބޭއްވޭ އުފާވެރި ޖަލްސާ. އާދެ، ތުޅާދޫގެ ތާރީހުގަ މިއަދަކީ ވަރަށްވެސް އުފާވެރި ދުވަހެއް. ވަކިން ހާއްސަކޮށް، ތުޅާދޫއާ އަދި މުޅި ބާ އަތޮޅުގެ ތަރައްގީއަށް ބޭނުންވާ މުހިއްމު މަޝްރޫޢުތަކެއް ފައްޓަވާ ދެވުމަށްޓަކާ، ލޭފަވެތި ވަޒީރުންނާއެކު މިއަތޮޅަށް ވަޑައިގެން މިއަދު އަޅުގަނޑުމެން މިރަށުގެ ރައްޔިތުންނާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައްދަލުކޮށްލައްވާތީ، މިރަށުގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުންގެ ނަމުގަ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ހިތުގެ ލޯތްބާ އެކު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަދި މަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެން ދެއްވެވި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރުގެ އިތުރުން، މަނިކުފާނުގެ ޓީމުގަ ހިމެނިވަޑައިގަންނަވާ ވަޒީރުންނާ އަދި އެންމެހާ ބޭފުޅުންނަށްވެސް ހިތުގެ އުނބުގުން އުފެދިފައިވާ އިޚްލާޞްތެރި ޝުޢޫރުތަކުން ތުޅާދޫގެ މި ހިތްގައިމު މާހައުލުން އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އާދެ، މި އުފާވެރި ރަސްމިއްޔާތު ފެށިގެން އެ ދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. މި ނަންބަރު ފުރިހަމަކޮށްދިނީ ތުޅާދޫ އިސް އިމާމް އަލްއަޚް މޫސާ ނުސައިރް. އަދި މި އުފާވެރި ރަސްމިއްޔާތު ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ހުށަހަޅާ މިދެނީ ތުޅާދޫ ސްކޫލްގެ ޓީޗަރ އަޅުގަނޑު އާއިޝަތު ޝިފާޒާ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެންގެ މި ރަށަށް އެތަކެއް އުއްމީދުތަކަކާ އުފާވެރިކަމާ ހިތްހަމަޖެހުން ގެނުވައިދޭނެ މިފަދަ ވަގުތުކޮޅެއް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް، އަދި މިކަމަށްޓަކާ އަޅުގަނޑުމެން އުފާކުރާއިރު، އަޅުގަނޑުމެންގެ ފަރާތުން މަރުޙަބާޔާ ޝުކުރު ދެންނެވުމަށްޓަކާ، ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ ތުޅާދޫ ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް އިބްރާހިމް ރަޝީދަށް. ޕްރިންސިޕަލް އަލްފާޟިލް އިބްރާހިމް ރަޝީދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲއަށް ޙަމްދާ ސަނާ ކިޔަމޭ ނިކަން މޮޅު ބަސްތަކުން، ﷲ ދެއްވެވި ނިޢުމަތަށް ޝުކުރުން ފުރޭ ފަދަ ބަސްތަކުން. ފަށްފަށުން ކައު ސާހިބަށް ޞަލަވާތް މިލެއްވުން އެދި ދުޢާ، ދަންނަވަން އާލުން މިތާ އަޞްޙާބުނާ އަދި މިތުރަނާ. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަރިހުގަ ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ ލޭފަވެތި ވަޒީރުން، ތުޅާދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އޮނަރަބަލް ޢަބްދުލް ޙަންނާން އަބޫބަކުރު، ރައީސްގެ އަރިހުގަ މި ދަތުރު ރައްޔިތުން، އިސްލާމް ދީނުގެ އެންމެ ރިވެތި ސަލާމުން ސަލާމް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑުމެން މިތަނަށް އެއްވެ މިތިބެ ޖަލްސާ ކުރަމުން މިގެންދަނީ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ޙާލު ގާތުން ބައްލަވާ ލެއްވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ޒިޔާރަތްޕުޅުގެ ތެރެއިން ބާ އަތޮޅަށް ކުރައްވާ ދަތުރުފުޅުގަ އަޅުގަނޑުމެން ތުޅާދޫގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރެވުމަށްޓަކާ ބޭއްވޭ އުފާވެރި ރަސްމީ ޖަލްސާ. އާދެ، މި ޖަލްސާގަ އަޅުގަނޑުގެ ވާޖިބަކީ އެޖެންޑާގަވާ ފަދައިން މި އުފާވެރި ޖަލްސާގަ މަރުޙަބާ ދެންނެވުމާ ޝުކުރު ދެންނެވުން ކަމުގަ ވިޔަސް، އެ ނަންބަރަށް ޖެހިލުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދިފައިވާ ބައެއް ޝުޢޫރުތައް ހިއްސާކޮށްލާނަން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. މިއަދަކީ ތުޅާދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށްވެސް ހާއްސަ އުފާވެރި ދުވަހެއް. ބަވަނަވަމުން މިދާ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް ނަޒަރު ހިންގާލާއިރުވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ދުނިޔެ ތަރައްގީވަމުން ކުރިއަރަމުން އަންނަ މަންޒަރު. މިއަދުގެ މި ހާލަތަށް ވިސްނާއިރު، ތަރައްގީގެ ދުވެލީގަ ތުޅާދޫ ވެސް މިދަނީ ބާ އަތޮޅާ ރާއްޖޭގެ އެހެނިހެން ރަށްތަކާ ވާދަކޮށް، އެތަކެއް ގޮތްގޮތުން ތަރައްގީ ހޯދަމުން. ތުޅާދޫގެ ތަރައްގީގެ ސޮފްހާތަކަށް މިއަދު އިތުރުވެގެންދާ ޕްރޮޖެކްޓްތަކުގެ ސަބަބުން އަޅުގަނޑު ދަންނަވާނީ ތުޅާދޫގެ މުސްތަގްބަލް މިވަނީ ތަރައްގީގެ ހަރުފަތުން މުޅިން އާ އުސްމިންތަކަކަށް މިއަދު ވާސިލްވެފައޭ. އެހެންކަމުން، އަދުގެ ސަރުކާރުން ތުޅާދޫ ތަރައްގީއަށްޓަކާ ކޮށްދެވަމުން ގެންދަވާ މަސައްކަތްތައް ފާހަގަކޮށް، ޝުކުރާ މަރުޙަބާ ދެންނެވުމަކީ، މިއަދު އަޅުގަނޑުގެ ހިތުން އަޅުގަނޑަށް ޝުކުރުވެރިކަމާއެކު ބަލާގަނެ ކުރަން ޖެހޭ ކަމެއް. އާދެ، މި ޖަލްސާގަ ޝުކުރާ މަރުޙަބާ ދެންނެވުމުގެ ނަންބަރަކީ އަޅުގަނޑުގެ އަސްލު ވާޖިބު ކަމަށް ވީތީ، އެޖެންޑާއިން ތަބާވުމުގެ ގޮތުން އަޅުގަނޑުގެ އަސްލު ވާޖިބާގެން ކުރިއަށް ދާނަން. މިގޮތުން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން ގާތަށް ވަޑައިގެން މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންގެ ޙާލު ގާތުން ބައްލަވާލެވުމާއެކު، މިރަށުގެ ތަރައްގީއަށްޓަކާ އާ މަޝްރޫޢުތަކެއް ފައްޓަވާ ދެއްވާތީ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ތުޅާދޫ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާޔަކާ ޝުކުރެއް ދަންނަވަން. އަދި މި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އިތުރުން އަޅުގަނޑުމެންގެ މި ރަށުގެ ކުރިއެރުމާ ހިފެހެއްޓުމެއް ނެތް ގޮތުގަ މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަދި މިއަދު ސޮއިކުރެވިގެންދާ ތަރައްގީ ޕްރޮޖެކްޓްތަކުގެ އެއްބަސްވުންތަކުގެ ޢަމަލީ މަސައްކަތްތައް ކުރައްވަވާ ސަރުކާރުގެ މިނިސްޓްރީތަކުގެ އިހުލާސްތެރިކަމާއެކު ތައް ފާހަގަކޮށް، އެންމެހާ މަސްއޫލުވެރިންނަށް ވެސް މި ފުރުސަތުގަ ހިފެހެއްޓުމުގެ އެއްބަސްވުމުގެ ގޮންމެނަށް އަނެއްކާވެސް މިއަދު ހޯއްދަވާ ދެއްވާތީ، ޢިއްޒަތްތެރި ރައީސް އެންމެންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަމުން އަޅުގަނޑުގެ މި ޝުކުރު ލިސްޓު ކުރުކޮށްލާނަން. އުއްމީދަކީ، މި ޕްރޮޖެކްޓްތަކުގެ މަސައްކަތްތައް ފެށި، އޭގެ ބޭނުން އަޅުގަނޑުމެންނަށް ލިބުމުގެ ފުރުސަތު އަވަސް މުސްތަގްބަލެއްގަ ފަހިވެގެން ދިޔުން. އަޅުގަނޑުގެ އިހުލާސްތެރި ދުޢާއަކީ، މާތް ﷲ ގެ އިރާދަފުޅާ ރަޙުމަތްފުޅުން ތުޅާދުއަށް އަދަށްވުރެ ފަހި މާދަމާޔަކާ ފަހި މުސްތަގްބަލެއް މިންވަރުކޮށްދެއްވާ، ތުޅާދޫގެ ރައްޔިތުންގެ ދިރިއުޅުމަށް އާރޯކަމާ، ތާޒާކަމާ، ކުރިއެރުންތައް މިންވަރު ކޮށްދެއްވުން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޕްރިންސިޕަލް. އަޅުގަނޑުމެންގެ ފަރާތުން އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދިފައިވާ އިޚްލާޞްތެރި ޝުޢޫރުތައް ވިދާޅުވެ ދެއްވައިފީމު. އަދިވެސް އެއްފަހަރު ޝުކުރިއްޔާ. އާދެ، ރައްޔިތުންގެ ލާބަޔަށްޓަކާ ސަރުކާރުތަކުން ކޮށްދެއްވަވާ ބުރަ މަސައްކަތް އަޅުގަނޑުމެން ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމުގަ އެންމެ އިސް ރޯލެއް އަދާކުރުމުގެ ޒިންމާ މަތިކުރެވިފައިވާ އެއްފަރާތަކީ، އެރަށެއް ނިސްބަތްވާ ދާއިރާގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އާދެ، ދެން މި ޖަލްސާގަ ވާހަކަފުޅު ދެއްކުމަށްޓަކާ ނުހަނު އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ، ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އޮނަރަބަލް ޢަބްދުލް ޙަންނާން އަބޫބަކުރަށް. އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޙަންނާން އަބޫބަކުރު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލް އަޞްޙާބުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ތުޅާދޫ ކައުންސިލްގެ ރައީސް، ދައުލަތުގެ އިއްޒަތްތެރި ވަޒީރުން، ތުޅާދޫގެ އިސް ރަށްވެހިން، އަދި އަޅުގަނޑު އެބޭކަށްޓަކާ އެންމެ އުފާކުރާ ތުޅާދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ތުޅާދޫގެ ޙަޔާތުގަ ވަރަށް މުހިއްމު ދުވަހެއް. ދެ މަޝްރޫޢެއް މި ރަށުގަ ފެށުމުގެ ރަސްމިއްޔާތު ވަރަށް ކުޑަ ހިނދުކޮޅެއްގަ މި ކުރެވިގެން ދާނެ. އާދެ، އޭގެ ތެރޭގަ މިހާރު އަޅުގަނޑުމެންނަށް މި ފެށުނު އެއް މަޝްރޫޢަކީ ޕޮލިސް ބިލްޑިން. ދެން މިއޮތީ އަޅުމެން އެކަމަށްޓަކާ އެންމެ ބޮޑަށް ބޭނުންވާ، ތުޅާދޫ ރައްޔިތުން އެކަމަށްޓަކާ އެންމެ ބޭނުންވާ އެއް މަސައްކަތް ކަމުގަވާ ތުޅާދޫގަ އެއާޕޯޓެއް އެޅުމުގެ މަޝްރޫޢު ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާލެއްވުން. އާދެ، އަޅުގަނޑު އެމްޕީގެ ހައިސިއްޔަތުން ސަރުކާރާ ގުޅިގެން ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް އަޅުގަނޑު އެބަ ކުރަމު. ބޭނުމަކީ މި 5 އަހަރު، އަޅުގަނޑުގެ 5 އަހަރުގަ ތުޅާދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާއާއެކު މަސައްކަތްކޮށް، ތުޅާދޫއަށް ފެހި ފަހި ދުވަސްތަކެއް ގެނައުން. އާދެ، އެގޮތުން އަޅުގަނޑު ކުޑަކޮށް ދަންނަވާލާނަން ތުޅާދޫ ދާއިރާއިން ހުރި މަޝްރޫޢުތައް. އާދެ، އަޅުމެންގެ ވަރަށް ގާތް އަޚެއް އެމްޑީ އެބަ އިންނެވި، އެސްޓީއޯގެ އެމްޑީ އިނގޭތޯ. އެސްޓީއޯގެ ފިއުލް ޝެޑެއް މި ރަށުގަ މި 5 އަހަރު ގާއިމް ކުރެވިގެން ދާނެ. މި ރަށުގެ އެންމެ އަގުބޮޑު އަދި އެންމެ ހުނަރުވެރި މަސައްކަތްކަމުގަވާ ލިޔެލާ ޖެހުމާ އަތްތެރި މަސައްކަތުގެ ގައުމީ މަރުކަޒެއްގެ އަމަލީ މަސައްކަތް މި ދައުރުގަ ފެށިގެން ދާނެ. މި މަރުކަޒުގަ ކިޔަވާދޭނެ މުގައްރިރު ކޯސް ކޮންޓްރެކްޓް ހަދާ ވަސީލަތްތައް ގާއިމްކޮށް ތަމްރީން ދޭނެ ފަރާތްތައް ކަނޑައަޅާ ނިންމޭނެ. ހޮސްޕިޓަލްގެ މަޝްރޫޢު ކުރިއަށް އެބަ ދޭ. އެހެން ނަމަވެސް، އިއްޒަތްތެރި ރައީސްގެ އަރިހުން އަޅުގަނޑު އެދެނީ ވީހާވެސް އަވަހަކަށް މި މަޝްރޫޢު ނިންމާ އަޅުމެންނަށް މީގެ ޚިދްމަތް ލިބޭނެ ގޮތް ހައްދަވާ ދެއްވުން. އަދި މި ހޮސްޕިޓަލް ހުޅުވިގެން ދިއުމާއެކު ވަސީލަތްތައް ގާއިމްކޮށް އަޅުމެންގެ ރަށުން މި ހޮސްޕިޓަލްގެ ޚިދްމަތްތައް ލިބޭނެ ގޮތް ހައްދަވާ ދެއްވުން. އަދި ޕޮލިސް ސްޓޭޝަން އެޅުމުގެ މަސައްކަތް މި އަހަރު މިއޮތީ މިއަދު ހެނދުނު ފެށިފަ. ހައުސިން ޔުނިޓްތައް ހަވާލުކުރުމުގެ މަސައްކަތް އަވަސްކޮށް، މިމަހު ނޫނީ މިއަންނަ މަހު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވެއްޖާ ހަވާލުވެގެން ދާނެ. އެއާޕޯޓް މަޝްރޫޢުގެ މަސައްކަތް މިއަދު އަމަލީ ގޮތުން ފައްޓަވާ ދެއްވާނެ. އަޅުގަނޑު އިއްޒަތްތެރި ރައީސްގެ އަރިހުން އެދެނީ މި މަސައްކަތް އެއްވެސް ވަރަކަށް މެދު ނުކެނޑި ވީހާވެސް އަވަހަކަށް މި މަސައްކަތް ނިންމާ އަޅުގަނޑުމެންނަށް އެ އެއާޕޯޓްގެ ހިދްމަތް ލިބޭނެ ގޮތް ހައްދަވާ ދެއްވުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިތާ ކާރިޔަށް މިހިރަ ރިސޯޓްތަކާ އަޅުގަނޑުމެން ހިތާދުއާ އެއްކޮށްލައިގެން ގާތްގަނޑަކަށް ފަސް ރަށް މީހުން ދިރިއުޅޭ އެބައޮތް. އެހެންވީމަ މިބޭފުޅުން މިތިބެނީ މި ކަމުގެ ވަރަށް ބޮޑު އިންތިޒާރެއްގަ. އެހެންވީމަ މިކަމުގެ ނިންމެވުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތެއް ވެއްޖިއްޔާ މި ދައުރުގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދައުރުގަ މި މަސައްކަތް ނިންމާ މި އެއާޕޯޓް ހުޅުވިގެން ދާނެ. މަގުހެދުމުގެ މަޝްރޫޢު އެމްޓީސީސީ ނުވަތަ އާރްޑީސީ މެދުވެރިކޮށް ކުރިއަށް ދާނެކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް ރައީސް ދެއްވި. މަލްޓިޕާޕަސް ހޯލެއް މިއަހަރު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހުޅުވިގެން ދާނެ. ކައުންސިލްގެ އިމާރާތުގެ މަޝްރޫޢުގަ ސޮއިކޮށް، މި އަހަރު ތެރޭގަ މި މަސައްކަތް ވެސް ފެށިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޑަބްލިއުޑީސީގެ ބޭފުޅަކު ހޭންޑްބޯލްގެ ވާހަކަ ދެއްކެވި. އަޅުގަނޑަށް މިއަދު މިނިސްޓަރ ޔަގީންކަން ދެއްވި މި މަސައްކަތް ވަރަށް އަވަހަށް ފެށިގެން ގޮސް މި މަސައްކަތް ނިމި ތިބޭފުޅުންނަށް ހެލިފެލި އުޅެވޭނެ ގޮތްތައް ހަދާ ދެއްވާނެ ކަމަށް. އައުޓްޑޯ ޖިމް އަލުން ރީއެސެސް ކުރުމަށް ފަހު ކުރީގެ އިކުއިޕްމަންޓްތައް ބަދަލުކުރުމުގެ މަސައްކަތް މިއަހަރު ކުރިއަށް ދާނެ. ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރެއް މަސައްކަތް ހަމަ މިއަހަރު ފެށިގެން ދާނެ. ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ވަރަށް އަވަހަށް ފެށިގެން އެބަދޭ. އާދެ، މިއީ މިއަހަރު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުމެންނަށް ކޮށްދެން ހުރި މަސައްކަތުގެ ވާހަކަ އަޅުމެން ދައްކަނީ. އާދެ، މި ޑަބްލިއުޑީސީގެ މެމްބަރަށް އަޅުގަނޑު ގުޅާފަ ވާހަކަ ދެއްކިން މި އަޅުން ބޭނުމޭ ހޮސްޕިޓަލާ ގުޅިގެން، ހާއްސަކޮށް އައިޖީއެމްއެޗާ ގުޅިގެން ކުރިއަށް މިއޮތް ތާގަ ވީކެންޑްގަ ނަމަވެސް ތިން ދުވަހަކަށް ހޮސްޕިޓަލުން މި ނަރުހުން ނަމަވެސް ނޫނިޔާމު ފިޒިއޮތެރަޕިސްޓް ނަމަވެސް ގޮވައިގެން މިކޮޅަށް އައިސް ތިން ދުވަހަށް މިތާ ބަޑަހަ ޖަހާ ގޭގެ ޒިޔާރަތްކޮށް ހޮސްޕިޓަލަށް މީހުން ގެނަސް އެބޭފުޅުންނަށް ހެލިފެލިވެ އުޅޭ ގޮތްތައް މެދުވެރިކޮށްދޭނަމޭ. އެގޮތުން މި އަންނަ މަހުގެ 11، 12، 13ގަ މިކަން އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. ވީމާ ރައްޔިތުން ފަރާތުން މިކަމަށް އެއްބާރުލުން ދިނުމަކީ އަޅުގަނޑު އެދޭ ވަރަށް ބޮޑު އެދުމެއް. އާދެ، މިއަދު މި ފެށިގެންދާ މަޝްރޫޢު، ހާއްސަކޮށް އެއާޕޯޓް މަޝްރޫޢަކީ މި ތުޅާދޫގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާ އެއް މަޝްރޫޢު. އިއްޒަތްތެރި ރައީސް، ދެވަނަ ފަހަރަށް ވެސް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވާނީ މި މަސައްކަތް ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންދަވާށޭ. އެއީ އަޅުމެންގެ މި ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދެއް މި އެއާޕޯޓަކީ. ވޭތުވެދިޔަ ސަރުކާރުތަކުގަ މިކަން ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރި، އެހެންނަމަވެސް އަދި އަޅުމެންނަށް މިކަން ވަނީ ކާމިޔާބު ނުވޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު މި މަސައްކަތް ފެށި، މި މަސައްކަތް ވީހާވެސް އަވަހަކަށް ނިންމާދެއްވާ އަޅުމެންނަށް މި އެއާޕޯޓްގެ ޚިދުމަތް ލިބުމަކީ އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ދެއްވި ފުރުޞަތަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އޮނަރަބަލް ޢަބްދުލް ޙަންނާން އަބޫބަކުރު. އާދެ، ދިވެހި ތާރީހަށް ލޯބިކޮށް، ދިވެހި ވެށީގެ ދިރިއުޅުމަށް ދިވެހިން ފަރިތަވެ، ލޯބި ނުވާނަމަ، ދިވެހިރާއްޖޭގަ ދިވެހިން އުޅުމުގެ ބޭނުމެއް ނެތް. އެހެން ނޫންތޯ؟ އާދެ، ދިވެއްސަކަށް ވީތީ، އަޅުގަނޑުމެން ދިވެހި ގައުމިއްޔަތާ، ދިވެހި ސަގާފަތް ދިރުވާ އާލާ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ، ތުޅާދޫގަ ގާއިމްކުރެވޭ ކަލްޗަރަލް ސެންޓަރ ބިނާކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، ނުހަނު އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް، އަލްފާޟިލް ޢަބްދުﷲ ޝިޔާޒް، އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން. ސްޓޭޓް މިނިސްޓަރ ޢަބްދުﷲ ޝިޔާޒް އަދި އެމްޑީ އަޙްމަދު ސައުދީ. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ ޢަބްދުﷲ ޝިޔާޒް އަދި އެމްޑީ އަޙްމަދު ސައުދީ. އާދެ، ޖަލްސާގަ ދެން މިއޮތީ ވަރަށް ވެސް އުފާވެރި އަދި ތާރީހީ ނަންބަރެއް. މުޅި ތުޅާދޫގެ ފަހުރުވެރި ތާރީހުގަ މިއަދު ރަން އަކުރުން ލިޔެވިގެންދާނެ މި ނަންބަރަކީ، ތުޅާދޫގެ އެއާޕޯޓް ގާއިމްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ ތާރީހީ ނަންބަރު. މި މަޝްރޫޢުގެ ދަށުން ރަންވޭއާ ޓާމިނަލް އަދި އިތުރު ފެސިލިޓީތައް ގާއިމް ކުރެވިގެންދާނެ. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި ނުހަނު އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީގެ މެނޭޖިން ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން. އަރިހުގަ ތުޅާދޫ ކައުންސިލްގެ ރައީސް އަދި ތުޅާދޫ ދާއިރާގެ މަޖްލިސް މެމްބަރު ވަޑައިގެންދެއްވުން އެދެން. މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، އެމްޑީ އަޙްމަދު ސައުދީ، ކައުންސިލްގެ ރައީސް އަދި ދާއިރާގެ މަޖްލިސް މެމްބަރު. ޝުކުރިއްޔާ މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި އެމްޑީ އަޙްމަދު ސައުދީ. އާދެ، ގައުމެއް ކުރިއަރާ ތަރައްގީގެ މަގުގަ ފައިތިލަ ސާބިތު ކުރެވޭނީ، އެ ގައުމެއް ހިންގެވުމާ ހަވާލުވެ ހުންނަވާ ރައީސުލްޖުމްހޫރިއްޔާގެ ޙިކުމަތްތެރިކަމާ، ޢިލްމާ ޙިލްމު ގުޅިލާ މެހިގެން ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އާދެ، ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، މި ގައުމުގެ ހުންގާނުގަ މިވަގުތު މި ހުންނެވި ބޭފުޅަކީ، ދިވެހިރާއްޖޭގެ ބަރުލަމާނީ ހަޔާތުގަ މިހާތަނަށް ހިންގުނު އެންމެ ބޮޑެތި އުމްރާނީ މަސައްކަތްތަކުގެ އިސް މޭސްތިރިޔާގެ ގޮތުގަ އުޅުއްވި ކުޅަދާނަ ބޭފުޅެއް. އަޒުމްފުޅުގެ ވަރުގަދަކަމާއެކު ހިތްތިރި، ރައްޔިތުންނާ ގާތުން މަސައްކަތްކުރެއްވުމުގެ އަޒުމުގަ ކަމަރު ބަނދެގެން ހުންނެވި، މި ގައުމަށް ތަރައްގީ ގެނެސްދެވޭނެ ޢިލްމީ ގާބިލް ބޭފުޅެއް. އާދެ، މި ސަރުކާރުގެ ތަރައްގީގެ ސިލްސިލާއަށް އަމުނާލެވޭ އިތުރު ބޮޅެއްގެ ގޮތުގަ މިރަށުގެ އެއާޕޯޓްގެ އެއްބަސްވުމުގަ މިއަދު ސޮއިކޮށްދެއްވީތީ އިއްޒަތްތެރި ރައީސަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން ތުޅާދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުމަށް އަޅުގަނޑު ނުހަނު އަދަބު އިޙްތިރާމާއެކު މި ދަންނަވާލަނީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ތުޅާދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ކައުންސިލްގެ މެމްބަރުން، އަދި މިރަށުގެ ހުރިހާ މުއައްސަސާތަކުގެ ވެރިން، ރަށުގެ ލޮބުވެތި ޚިދުމަތްތެރި އިސް ރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވާ ބައްލަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެންނަށް މިއަދު މިރަށަށް އާދެވުނު ވަގުތު ތިބޭފުޅުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ތުޅާދޫގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މިރަށުގެ ތަރައްގީއަށް ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑު ވަރަށް މުހިއްމު ވައުދުތަކެއް ވިން. އެ ވައުދުތައް ފުއްދުމަކީ އަޅުގަނޑުގެ އެންމެ މުހިއްމު ޒިންމާ އަދި މަސްއޫލިއްޔަތު. އަޅުގަނޑު ވާ ވައުދުތައް ފުއްދުމަށް އިރާދަކުރެއްވީތީ ވަރަށް އަމާނާތްތެރިކަމާއެކީގަ، އިޚްލާޞްތެރިކަމާއެކީގަ، ސަމާލުކަން ދީގެން މުޅި ސަރުކާރު މަސައްކަތް ކުރަމުން ދަނީ. އެކި ވައުދުތައް ފުއްދުމުގެ މަސައްކަތް ފެށިގެން ދަނީ، އެކި ދުވަސްވަރު އެކަމަށް ބޭނުންވާ އެކި ކަހަލަ ކަންތައްތައް ފަހި ކުރެވިގެން، ތަރުތީބު ކުރެވިގެން ދިޔުމުން. މިގޮތުން ބަލާއިރު، މިރަށުގެ ތަރައްގީއަށް އެންމެ މުހިއްމު މަޝްރޫޢުގަ މިއަދު އަޅުގަނޑުމެންނަށް މި ސޮއިކުރެވޭ ހިސާބަށް މި ގެންދެވުނީ. އާދެ، މި މަޝްރޫޢަކީ، އެއާޕޯޓުގެ މަޝްރޫޢަކީ ފައިސާގެ ގޮތުން ފުދޭވަރެއްގެ ގިނަ ކަންތައްތަކެއް ތަރުތީބު ކޮށްގެން ފެށޭވަރުގެ މަޝްރޫޢަކަށް ވާތީ ވަގުތުކޮޅެއް ނެގި. އަޅުގަނޑު މިއަދު އެންމެ ފުރަތަމަސް މިކަމާ ގުޅޭ ގޮތުން ދަންނަވަން އޮތް ވާހަކަޔަކީ، ތިބޭފުޅުންނަށް އަޅުގަނޑު ދޭ ފުރިހަމަ ޔަގީންކަން. އިރާދަކުރެއްވީތީ މިއަދު މި ފެށޭ އެއާޕޯޓުގެ މަޝްރޫޢު ހުއްޓުމެއް ނެތި ބާރު ސްޕީޑުގަ ގެންގޮސް ފުރިހަމަޔަށް ނިންމަދޭނެ ކަމަށް ޔަގީންކަން. ދެން އެއާ އެކީގަ އަޅުގަނޑު ދެތިން ކަމެއް ދަންނަވާލާނަން. އަޅުގަނޑުމެން މަޝްރޫޢު މި ފެށީ މިދިޔަ ސަރުކާރުން މިކަމަށް ހަދާފަ އޭރުގަ އޮތް ކައުންސިލާ އެކީގަ ރައްޔިތުން އަޅުގަނޑު ގަބޫލު ކުރަނީ އުސޫލެއް ގޮތުން ކައުންސިލަކުން ކަމެއް ކުރާނަމަ ރައްޔިތުންގެ ސޭ ނޫނީ ހިއްސާ މަޝްވަރާ ހޯދާނެ ކަމަށް ހަދާފަ ފާސްކޮށްފައި ކޮންސެޕްޓްގެ ދަށުން ހަދާފައި އީއައިއޭއަށް ބިނާކޮށްފަ. މިކަން މި ދަންނަވާލަން ޖެހުނީ ބައެއް އޮޅުންތައް، މިސްއަންޑަސްޓޭންޑިންގްސް ކޮންމެސް ވަރަކަށް ހުރިކަން އަޅުގަނޑަށް މިއަދު ކުރިން އޮތް ކައުންސިލް އަދި ޑަބްލިއުޑީސީ އަދި މުއައްސަސާތަކުގެ ވެރިންގެ ބައްދަލުވުން ފާހަގަވެގެން ދިޔައިމަ. އޭރުގަ ފާސްކޮށްފައި އީއައިއޭއަށް މަސައްކަތް މި ފެށީ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ބަދަލުތަކެއް ގެންނާނެ ވާހަކަ ދަންނަވަން ވެގެން މި ވާހަކަ މި ދެންނެވީ. އެ އީއައިއޭގަ މިއޮތީ ފަޅުތެރެއިން ވެލި ނަގައިގެން ކަޓަރ ސަކްޝަން ޑްރެޖިން ކޮންސެޕްޓުގަ މަސައްކަތް ކުރާ ގޮތަށް އީއައިއޭ ފާސްކޮށްފަ. ރަށަށް ބޭނުންވާ ބިން ހިއްކުމާ އެއާޕޯޓް ބިން ހިއްކުން ދެކަންތައް ވެސް މިއޮތީ އެގޮތަށް، އެ މެތަޑް ބޭނުން ކުރާ ގޮތަށް ފާސްކޮށްފަ. އަޅުގަނޑުމެން މިއަދު މަސައްކަތް މި ފަށަނީ އެ އީއައިއޭއަށް ބިނާކޮށްފަ. އެހެންނަމަވެސް، އަދި މި މަޝްރޫޢު އަޅުގަނޑުމެން މިއޮތީ ގާތްގަނޑަކަށް 660 ދުވަސް، ގާތްގަނޑަކަށް 600އެއްހާ ދުވަސް ހޭދަވާ މަޝްރޫޢެއް ގޮތަށް. އަޅުގަނޑުމެން ގެންނާނެ ބަދަލަކީ، މަޝްރޫޢު ހަމަ މިހާރު މި ފެށިގެން ދާ ދިޔުމުގެ ތެރޭގަ، މި ފަޅުން ބޭރުން އެހެން ތާކުން ވެލި ނަގައިން ހޮޕަރ ޑްރެޖިން، އެއީ ފަޅު ތެރެއިން ކަޓަރ ސަކްޝަން ނުޖައްސާ، ހޮޕަރ ޑްރެޖަރ ބޭނުންކޮށްގެން ކުރާ ގޮތަށް ބަދަލުކުރުން. އެގޮތަށް އިރާދަކުރެއްވިޔާ ބަދަލުކޮށްދޭނަން. އޭގެ ނަތީޖާއަކަށް ވާނީ ފަޅު ތެރެއިން ވެލި ނެގުން ހުއްޓުމަކަށް އައުމާ، މަޝްރޫޢު އެތައް ތަނަކުން އަވަސްވެގެން ދިޔުމާ، ދެކަންތައް ހާސިލްވާނެ. އެކަން އަޅުގަނޑު ކުރާނެ ވާހަކަ ތިބޭފުޅުންނަށް ދަންނަވާލަން. އެހެން އެއްގޮތަކަށް ވެސް ހީ ނުކުރައްވާތި ހަމަ އެ އޮތް ގޮތަށް ދާ ގޮތަށް ގޮސް ދެން ހަމަ ދާނީއޭ ގޮސް މިގޮތަށް ނިމެން ނޫން. މި ދެންމެ މި ދެންނެވި ބަދަލު ގެންނާނަން އިރާދަކުރެއްވިއްޔާ. އެމްޓީސީސީ މިއަދު މި ފެށި އެގްރީމަންޓުގަ މި އޮތް ގޮތަށް، އީއައިއޭގަ އޮތް ގޮތަށް ފެށި ނަމަވެސް، ހަމަ އާ އެމެންޑްމަންޓެއް، އީއައިއޭއަށް އާ ބަދަލެއް ނޫނީ އިސްލާހެއް ލާނަން ހޮޕަރ ޑްރެޖިންނުން މަސައްކަތް ކުރާ ގޮތަށް. ބަދަލުކޮށްފަ އަވަސްވެސް ވާނެ، އަދި ތިބޭފުޅުންގެ އެ ފަޅުތެރެއިން ވެލިނެގުމުގެ ކަންބޮޑުވުން ވެސް ދާނެ. އެހެންވީމަ، އެ މަޝްރޫޢު އެގޮތަށް ކުރިއަށް ދާނެ. ހަމަ ހުއްޓުމެއް ނެތި އިރާދަކުރެއްވިއްޔާ ބާރު ސްޕީޑުގަ ބިން ހިއްކާ ނިމި އަދި ރަންވޭ ދެން ހުރި ހުރިހާ ކަމެއް ދާ ގޮތަށް މިއަދު މި ސޮއި ކުރެވުނު ގޮތަށް ދާނެ. އާދެ، މީގެ ދެތިން ދުވަސް ކުރިން އަޅުގަނޑުމެން ސޮއިކޮށްފަ އޮންނާނެ އާރްޑީސީއާ އެކީގަ މަގު ހެދުމުގެ މަޝްރޫޢު ވެސް. އެ މަޝްރޫޢު ވެސް އިރާދަކުރެއްވިއްޔާ ފެށިގެންދާނެ. އެވެސް އެއީ ރިޔާސީ އިންތިޚާބުގަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ވެފައި ވައުދެއް. އެހެންވީމާ، މަގު ހެދުން ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް އަވަހަށް ފެށި އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް އެ މަޝްރޫޢު ވެސް ކާމިޔާބު ކަމާއެކީގަ އަޅުގަނޑުމެން ނިންމަދޭނެ ކަމުގެ ޔަގީންކަން އަރުވާ. މިރަށުގަ އަޅުގަނޑު ވީ އަނެއް މުހިއްމު އެއް ވައުދަކީ ގެދޮރުގެ ވައުދު. ދެން މީގަ ވެސް އެބައުޅޭ ދެތިން ކަމެއް ފާހަގަކޮށްލަން ޖެހޭ. މިދިޔަ ސަރުކާރުގަ ފެށިފައި މަޝްރޫޢެއް ހަވާލުކުރުމުގަ ވަރަށް ގިނަ މައްސަލަ ދިމާވެއްޖެ. އެންމެފަހުން ކޯޓު ހުކުމެއް ވެސް މިއޮތީ އައިސް. އެހެންވީމަ، ވަކި ގޮތަކަށް މިއޮތީ މިހާރު ކޯޓުގެ ހުކުމަށް ތަބާވުމުގެ ގޮތުން ކައުންސިލަށް ވެސް މިނިސްޓްރީއަށް ވެސް މާބޮޑު ކަމެއް ކުރެވޭ ގޮތަކަށް ނޫން. އަޅުގަނޑު ވައުދުވެފަ އޮންނާނެ މި ސަރުކާރުން އާ މަޝްރޫއެއް ފަށާނެ ވާހަކަ. 100 ހައުސިން ޔުނިޓް އެގޮތުން އެޅުމަށްޓަކާ މިހާރު ވާނީ މި ޓެންޑަރިންގެ އިނިޝިއަލް ޕްރީ ކޮލިފިކޭޝަން ސްޓޭޖުގެ ތެރެއިން ހުޅުވާލެވި ބަޔަކު ކުރިމަތިލާފަ އެބައޮތް. އެހެން އެ މަރުހަލާ ނިމުނީމަ ދެން އަގު ހުށައެޅުމަށް އަޅުގަނޑުމެން ހުޅުވާލާނަން. މާނަޔަކީ އާ އިތުރު 100 ހައުސިން ޔުނިޓް ފްލެޓް މަޝްރޫއު، އާ 100 ފްލެޓް މަޝްރޫއު އެޅުމުގެ މަސައްކަތް ކުރުމުގެ ބަޔަކު ހޯދުމާ އެގްރީމެންޓް ހެދުމުގެ މަރުހަލާ މިހާރު ތީ ފެށިފައޭ. އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ މިރަށުގަ އިތުރު 100 ހައުސިން ޔުނިޓުގެ މަޝްރޫއު ފަށާދޭނަން. ދެން މި މަޝްރޫއުގެ ދަށުން ލިބޭ ޔުނިޓްތައް ލިބޭ ފަރާތްތައް ކަނޑައަޅާނީ ރަށުގެ ރައްޔިތުން. މާނަޔަކީ ރަށުގެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ އެކީގަ މިރަށުގެ ހާލަތަށް ރިއާޔަތްކޮށް ކައުންސިލުން ކަނޑައަޅާ ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުގެ ހަމަ ލަފަޔާ އެކީގަ ކައުންސިލުން ކަނޑައަޅާ މިންގަނޑެއް މިނިސްޓްރީއަށް ހުށައެޅީމަ، ގާނޫނާ ގަވާއިދު ތަންދޭ ގޮތަކަށް އެކަން އޮތީ އަޅުގަނޑުމެން އެޕްރޫވް ކުރާނަން. އެއީ އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ ވެސް ހުރިހާ ރަށެއްގަ ވެސް އެ ލޯކަލިޓީއެއްގަ އެ ރަށެއްގަ ހާލަތު އޮތް ގޮތް އެ ރަށެއްގަ ގެދޮރު ދިނުމުގަ އޮންނަން ވާނީ ރިފްލެކްޓް ކުރެވިފަ ނޫނީ ފެންނަން އޮންނަން ވާނީ މިންގަނޑު ހެދިފަ އޮންނަން ވާނީ އެގޮތަށް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ މިރަށުން ވެސް ހުށައަޅާ މިންގަނޑު ޕޮއިންޓު ދޭ ނިޒާމް ނޫނިއްޔާ މިންގަނޑު އަޅުގަނޑުމެން ބަލައިގަންނާނަން ގާނޫނަކާ ހިލާފު ނުވަންޏާ ނޫނިއްޔާ ގެޒެޓް ކުރެވިފަ އޮންނަ ގަވާއިދަކާ ހިލާފު ނުވާ ހިނދަކު. އެހެންވީމަ މިދެންނެވި މަޝްރޫއު ފަށާއިރުގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މިހާރު މި މައްސަލަ ޖެހިގެން މިއުޅޭ ހާލަތު އެފަހަރު ދެން ދިމާ ނުވާނެ ގޮތަށް ގެންދެވޭނެ ކަމަށް. އެކަން އެގޮތަށް ހަމަ ދަންނަވާލަން. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިރަށުގަ ސިއްހީ ދާއިރާއަށް ތަރައްގީ ގެނައުމަށްޓަކާ އަޅުގަނޑު ވީ ވައުދު ގޮތުން، ވައުދު ފުއްދުމުގެ ގޮތުން މިހާރު ހިނގަމުންދާ މަޝްރޫއު ކުރިއަށް ދާއިރުގަ އަދި އޭގެ އިތުރަށް ވެސް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރާނަން. މިރަށަކީ އަޅުގަނޑުމެންގެ މި ސަރަހައްދީ ތަރައްގީގަ މިއަތޮޅުގަ ދެވަނައަށް އެންމެ އިސްކަންދޭ ތަރައްގީގެ ނާރެސް. އެހެންވީމަ މިރަށަށް ބޭނުންވާ ސިއްހީ ޚިދުމަތް މިރަށުގަ ތިބެގެން ސްޕެޝަލިޓީ ޚިދުމަތް ލިބޭނެ ބައެއް ދާއިރާތައް ހުންނަންޖެހޭ ކަމަށް އަޅުގަނޑުމެން ވާނެ ކަނޑައަޅާފަ. އެހެންވީމަ އޭގެ ތެރޭގަ ކުޑަކުދިންނާ އަންހެނުންނަށް ޚާއްޞަ ޑޮކްޓަރުން މިރަށުގަ ތިބޭ ގޮތަށް އަޅުގަނޑުމެން ވާނެ ނިންމާފަ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނަން ވީހާވެސް އަވަހަކަށް މިރަށުގަ ސްޓޭޝަން ކުރަން ޑޮކްޓަރުން ފޮނުވޭތޯ. އެހެން އިރާދަކުރެއްވިއްޔާ އެކަން ވެސް ކުރިއަށް އޮތްތާ ހަމަޖެހޭނެކަން ތިބޭފުޅުންނަށް ދަންނަވާލަން. އަދި ހަމައެއާ އެކީގަ ޖުމްލަކޮށް ހަމަ ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމަށް މިއަންނަ އަހަރު ބަޖެޓުގެ ތެރޭ ހިމަނައިން އިތުރު މުވައްޒަފުން ހޯދަދިނުމާ، ވަސީލަތް ފުރިހަމަކޮށްދިނުމާ މިކަންކަން އެބަ ރޭވިފަ. ދެން ހަމަ އެގޮތަށް ސްކޫލަށް ވެސް ބޭނުންވާ އޮފީސް ބިލްޑިންއެއް އަޅައިދިނުމަށް މިކަންކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އެހެންވީމަ ޖުމްލަކޮށް މިރަށުގެ ތަރައްގީގަ މިހިރަ މައިގަނޑު ދާއިރާތައް އަޅުގަނޑުމެން މިއޮތީ މިގޮތަށް ވަރަށް ސަމާލުކަން ދީފަ ކުރިއަށް ގެންދިޔުމަށް. ދެން ކުޅިވަރުގެ ދާއިރާއިން އަޅުގަނޑު ފާހަގަކޮށްލަން އިރާދަކުރެއްވިއްޔާ އަންހެން ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ކުޅިވަރެއް ގޮތުގަ ފާހަގަކުރެވޭ. އަދި މިރަށުގެ އަންހެން ބޭފުޅުން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް ހޭންޑްބޯލް ކޯޓް އެޅުން. އެ މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ފަށާނަން ވަރަށް އަވަހަށް. އަދި އޭގެ އިތުރަށް ފުޓްސަލް ދަނޑުގެ ސައިޒު ބޮޑުކޮށްދިނުމަށްޓަކާ އާ ފުޓްސަލް ދަނޑެއް ބޮޑު ސައިޒުގެ މިރަށުގަ އެޅުމުގެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނެ. އެހެންވީމަ ހޭންޑްބޯލް ކޯޓަކާ ބޮޑު ފުޓްސަލް ދަނޑެއްގެ މަޝްރޫއު ކުރިއަށް އޮތްތާގަ މި އަހަރު ތެރޭގަ ފަށައިދޭނަން. އާދެ، އަޅުގަނޑު ހަމަ އަދި ވެސް ދެތިން ކަމެއް ފާހަގަކޮށްލާނަން. މި ގެދޮރުގެ ވާހަކައިގަ އަޅުގަނޑު ހަމަ އެއްވާހަކަ އަދި ފާހަގަކޮށްލަން ބޭނުން. މިރަށުން އަމިއްލައަށް ކުރީގަ ހިއްކާފަވާ 119 ގޯއްޗެއްވޭ. މި ގޯތިތައް އަމިއްލަ ކުރެވޭނެ ގޮތް ހެދުމަކީ އެ ގޯތިތައް ހިއްކި ފަރާތްތަކުން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ ވަރަށް ޖާއިޒު ވެސް ކަމެއް. މާލޭގަ ވެސް އެކަން ކޮށްފަ ވަނީ ކުރީގަ. ތަންކޮޅެއް ކުރީގަ މާލޭގަ އަމިއްލަ ގޯތި ހިއްކާފަ އެބަހުރި. ހިއްކައިގެން ހަމަ އަމިއްލަ ވެސް ކޮށްދީފަ އެބަހުރި އެތައް ގޯއްޗެއް. އެހެންވީމަ އެއީ ނުކުން ކަމެއް ނޫން ރާއްޖޭގަ. އެހެންވީމަ އަޅުގަނޑު އެ 119 ގޯތީގެ ވެރިންނަށް މިއަދު ދޭ ޔަގީންކަމަކީ އެކަން އަޅުގަނޑުމެން ކޮށްދޭނަމޭ. އެހެންވީމަ ހައުސިން މިނިސްޓްރީއާ ގުޅިގެން ތިބޭފުޅުން އަދި ކަމާ ބެހޭ އެހެން ވުޒާރާތަކާ މުއައްސަސާތަކާ ގުޅިގެން އެކަން ކައުންސިލުން ކުރިއަށް ގެންދަންވީ. އިރާދަކުރެއްވިއްޔާ ސަރުކާރުގެ ފުރިހަމަ އެއްބާރުލުން އެކަމަށް ދޭނަން. އެކަން އިރާދަކުރެއްވިއްޔާ ހަމަޖެހިގެން ދާނެ. އާދެ. މި ކަން ފާހަގަކޮށްލާފަ އަދި ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު ރިޔާސީ އިންތިހާބުގަ ވީ ވައުދެއް ޕިކްނިކް އައިލެންޑެއް ދެވޭނެ، ޕިކްނިކް ދިއުމަށްޓަކާ ކައިރިން ރަށެއް ހަމަޖައްސާދިނުމުގެ ވާހަކަ. މިވެސް އަޅުގަނޑުގެ ރިޔާސީ ވައުދެއް. މިކަމަށް ތިބޭފުޅުން ބޭނުންވަނީ އެނބޫދޫ. މިރަށް މި ވެފަ އޮންނަ ގޮތަކީ ޓޫރިޒަމް މި ޑިވެލޮޕަރަކަށް މި އޮންނަނީ 21 އަހަރަށް ކުއްޔަށް ދީފަ. ދީފަ އޮތް މުއްދަތު މި ހަމަވަނީ 2035އަކަށް ކަމަށް އަޅުގަނޑު ޓޫރިޒަމް މިނިސްޓަރ މައުލޫމާތު ދެނީ. އަޅުގަނޑު ދަންނަވައިފިން މިހާރު ގާނޫނާ ގަވާއިދުތަކުގެ ތެރެއިން، އުސޫލުގެ ތެރެއިން އެބޭފުޅުން އަތުން އެރަށް ވަކިކޮށްދެއްވާށޭ، ބަދަލު ދައުލަތަށް ގެއްލުން ނުވާ ގޮތަށް. ބަދަލު ދައުލަތަށް ގެއްލުން ނުވާ ބަދަލަކާ އެކީގަ އެބޭފުޅުންނަށް އެހެން ރަށެއް ނޫނީ އެހެން ގޮތެއް ހަމަޖައްސަން ޖެހެންޏާ އެއީ ދެން ބައްލަވާށޭ އެކަން އޮންނަ ގޮތެއް. ބައްލަވާފަ އެރަށް ފްރީ ކުރައްވާށޭ. ކޮށްފަ މިރަށުގެ ރައްޔިތުން އެދޭ ގޮތަށް އަޅުގަނޑުގެ ރިޔާސީ ވައުދު ފުދޭ ގޮތަށް ތިބޭފުޅުންނަށް އިރާދަކުރެއްވިއްޔާ އެނބޫދޫ ހަވާލުކޮށްދޭނަން. އެހެން މިހާރު ޓޫރިޒަމް މިނިސްޓަރ އެޓާނީ ޖެނެރަލްގެ އަތްޕުޅުގަ އެކަން އޮތީ. އެކަން އިރާދަކުރެއްވިއްޔާ އެދެބޭފުޅުން ނިންމަދެއްވާނެ. އާދެ، އަޅުގަނޑު ހަމަ ޖުމްލަކޮށް މި ވާހަކަތައް މި ދަންނަވާލީ. އެހެން މަޝްރޫޢުތައް ވާހަކަ ނުދައްކާކަށް ނޫން. ހަމަ ޖުމްލަކޮށް ހުރިހާ ދާއިރާއަކުން މިރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތަކުގަ އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދުމާ އަދި އިތުރު ކަންކަން ވެސް ތިބޭފުޅުންނަށް ކޮށްދޭނަން. މީގެ ކުރިން އޮތް ބައްދަލުވުމުގަ ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކައުންސިލްގެ ރައީސާ، ކައުންސިލް މެމްބަރުން، އެކި މުއައްސަސާތަކުގެ ވެރިން، ދާއިރާގެ މެމްބަރު، ހުރިހާ ބޭފުޅުން ވެސް ވަނީ ވަރަށް ތަފްސީލްކޮށް އެކަންކަން ވެސް ހިއްސާ ކުރައްވާފަ. އަދި އަޅުގަނޑު ރިޔާސީ އިންތިހާބުގަ ވީ ވައުދުތައް ހަމަ ވަރަށް ސާފުކޮށް އަޅުގަނޑަށް އެނގޭ. އެހެންވީމަ، ތުޅާދޫގެ ރައްޔިތުންގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑުމެން ވެފަވާ ހުރިހާ ވައުދެއް ފުއްދުމާ އެކީގަ ތިބޭފުޅުންގެ އުއްމީދުތަކުގަ ހަގީގީ ކުލަ ޖައްސާދިނުމަށް ކަންކަން ކުރިއަށް އޮތްތާގަ ބާރު ސްޕީޑުގަ ދާނެ ކަމުގެ ޔަގީންކަން ދެމުން އަޅުގަނޑު ވަކިވެލަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަނިކުފާނުގެ ވާހަކަފުޅުން ތުޅާދޫ ރައްޔިތުން ތަރައްގީއަށްޓަކާ ދެކެމުން އަންނަ ހުވަފެންތައް ހަގީގަތަކަށް ވާނޭ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ލިބިގެން ހިނގައްޖެ. އަދިވެސް އެއްފަހަރު މަނިކުފާނަށް ތުޅާދޫ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މި އުފާވެރި ހަފްލާ ނިމިގެންދާނީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގަ ބައިވެރިވެ ވަޑައިގެން ދެއްވުމަށްޓަކާ އެންމެ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެ ވަޑައިގެން ދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ހެޔޮ